청닭다구리가 이렇게 아름다운 새였나요? 이렇게 가까운 청딱다구리 보기 힘든 장면입니다. 평소엔 늘 높은 고목 위, 그래서 선명한 모습은 쉽게 허락하지 않죠. 그런데 오늘 청딱다구리가 내려왔습니다. 눈앞에서 펼쳐지는 먹이 사냥. 부리로 나무를 쪼는 리듬이 또렷합니다. 몸 전체를 감싼 깊은 초록빛, 햇빛에 반사되며 더 선명해지고 머리 위 빨강빛처럼 보이는 붉은 점 하나, 청딱다구리의 상징입니다. 멀리서 보면 몰랐던 색, 가까이서 보니 생명이 보입니다. 오늘은 자연이 허락한 거리였습니다. 청딱다구리가 이렇게 아름다운 새였나요? 구독, 좋아요.